మరి మొగిల వారి ఇళ్ళల్లా ఆత్మగల్లా రాజవ్వ ప్రాణం పోతే కొడుకుల కన్నది రాజవ్వ బిడ్డల కన్నది ఓ బిడ్డలారనే పోతన్నా నలుగురు కొడుకుల కన్నది ఇద్దరు బిడ్డల కన్నది ఓ కొడుకులారాన పోతన్నా నేను అమ్మను పోతాన కొడుక నా బాగి తీరుదంది నాయనా మా నాయన లేకున్నా నా అన్నదమ్ములు ఉన్నారు నా వదిన మరదళ్ళు ఉన్నారు అని నా బిడ్డలు ఇద్దరు బిడ్డలు అత్తగారి నల్లకెళ్ళి అమ్మగారు ఇల్లాని నా కొడుగా ఆశపడి మీ ఇల్లా పొందరు మీ ఇంటికి అత్త కొడుగా నా కొడుగా మీరు దూరం కొట్ట గుర్రి కొడుకులా రాను నా బిడ్డలు మీ ఇళ్ళ కత్తరు కొడుకో మీ ఇళ్ళ కచ్చిన్నాడు పెడితే బుక్కడు పువ్వులు నా బిడ్డలు పెడితే పోసీరు జాకిడి ముక్కోళ్ళు కానీ ఓ ఎగురం పువ్వు ఎత్తుకపోయేటోళ్ళు కాదు ఓ ఇల్లు ఎత్తుకపోయేటోళ్ళు కాదు నా బిడ్డలు చిన్నాడు పెడితే ఓ సీర జాకిడి ముక్కోళ్ళు అటువంటి బుక్కడ పువ్వులే కానీ కొడుగా ఆడవిళ్ళ కమ్మగారిలంటే దేవుడు గుడితోడు సమానము అవ్వయ్య ఉన్నంత సేపే రూపాయి బలము అయ్యవయ్య ఉంటే ఆటాన బలం ఆటాన బలం ఉంటది ఈ ఆడవిళ్ళకైనా ఆ ఇంత అవతల వాటి తెల్లారి ఆడోళ్ళ బలం పోయాడు వెలగలుగుతుందాట నాయో బిడ్డల్లారా బండి వచ్చినా పప్ప వచ్చినా అన్నదమ్ముల బిడ్డ మనిషి గుడ్డా గుర్రి కొడుకులాల పండుగ నాడు పప్పము నాడు మీ అక్క ఎల్లల్లు నా అమ్మగారి ఇల్లు నావు లేదు నాయన లేడు నాకన్నా అమ్మలు ఉన్నారు అని నా బిడ్డలు అత్తగారి ఇళ్ళకి వెళ్ళి నా అన్నని నల్ల పోతే నాకు చీరే పెడతారు సారే పెడతారు అని నా బిడ్డలు మీ ఇళ్ళకి వస్తారు కొడుక ఓ బిడ్డ సరూపమ్మ చిన్న బిడ్డ రజితమ్మ బిడ్డ ఈడుగారి ఈడుల్లా నీ భర్త దూరమయ్యనా ఓ బిడ్డ నిన్ను ఎడగారి కూతురు వేసి నీ భర్త అవతల పడ్డాడు నీకు ఎన్నడు నెల్లారో ఎన్నడు బతుకు ఎన్నడు బతుకు అయ్యో రే బిడ్డ బిడ్డనే రాజీత ఓ బిడ్డ రాజీతమ్మ ఓ అమ్మ రాజవ్వ నువ్వే దొంగల పోతివి అమ్మ నువ్వే దారుల పోతివే అమ్మ నా కాలుకు ముల్లిని కట్ట వచ్చిన్నాడు అవ్వ లేకున్నా అయ్య లేకున్నా నాకు నా భర్తునుడా అని భర్త దేవుడు చూసుకొని నాకు వచ్చిన కట్టవు నా భర్త ఎప్పుకుంటున్నా అమ్మా నాకు వచ్చిన కష్టం నా భర్త ఎప్పుకుంటున్నా అవ్వ నువ్వే లోకం పోతివే పెద్ద బిడ్డ సరూపమ్మ నీ చెల్లి ఉంటుంది పెద్ద
సరుపవ్వా నీ చెల్లె బయలవు బిడ్డ చెల్లె బయలవు బిడ్డ కాలువలా నీలోలే మీరు కూడి బతుకుండ్రి కూరట్ల కాలోలే మీరు కూడి బతుకుండ్రి ఓ బిడ్డ సరుపా చెల్లె బయలవు బిడ్డ నీ చెల్లె కేలుగు ముల్లిని గడ్డ వచ్చినాడు నాకు నా అవ్వలేదు నాయలేడు నా కింటికి పోయి నాకు ఎప్పుకుంటూ ఆ కింటికాడ 4 రోజులు ఉండేస్తానని బిడ్డ నీ చెల్లె నా చిన్న బిడ్డ పిల్లలు తీసుకొని ఆ కింటికి పోతానండి ఇంటికి వస్తుంది సరూపవ్వా నీ ఇంటికి వస్తే బిడ్డు దూరం కొట్టకు బిడ్డకు పూసరియకు బిడ్డ వచ్చిందని తీరేది పెట్టు ఆగేది పోయి అయ్యో బిడ్డలారా బిడ్డలేరే నాకు వల్ల లేదు నా బిడ్డల ఇంటికి పోయి 4 రోజులు వింటేస్తానని నేను మీ ఇంట్లో పోతా నేను వద్దే బిడ్డ అయినా లేకున్నా అవ్వ వచ్చిందని ఎదురుగా వచ్చి వాళ్ళకు నీళ్ళిచ్చి చుట్ట బిడ్డాలేసి పల్లెం గడికొచ్చి పసివిల్లో నడుచుకుంటారే బిడ్డలారా ఓ బిడ్డ సరూపవ్వ నా బిడ్డ రజితవ్వ నా సాగు మొదలవు మీకు తెలవంగానే అత్తగారిళ్ళకెళ్ళి మా అవ్వ చచ్చిపోయిందాడు మా నాయన ఏంటంటే మా ఉన్నామ పోయి అడవిలో కలిసిందాడు అరే ఏడుచుకుంటా మురికొచ్చి నా తలాపల గురుచుండి కడ్డిళ్ళు తీసి ఇన్ని రోజులు అవ్వ వీధి పాట వాడతారా బిడ్డ రేపు తెల్లారనాక మీ ఇళ్ళకి మీరు పోంగ ఎవరన్నా ఉంటే సరూపవ్వ రజితవ్వ మీరు ఏ ఊరికి పోయేస్తారంటే అవ్వ మా అవ్వగారు ధర్మరాజు పల్లె మా అవ్వ చచ్చిపోతే మేము పెద్ద పండుగ వేసుకొని వస్తున్నామని మందితోటి అవ్వ వీధి పాట పాడవాడుతారా అట్లా కాకుండా మీరు కొడవలు పట్టుకొని పొయ్యవైన కారణం సేన్లల్లో సెలగాల మీకు అవ్వాలి కంటే సేన్లల్లా బిడ్డ చెట్టు కింద కూర్చుంటే అవ్వ వీధి పాట అయ్య వీధి పాట పాడవాడుతారా మీరు ఎడితే బిడ్డు వాళ్ళ బిడ్డల వాయి చెట్ల మీద ఉండి అంబులాలు చూసుకుంటే కన్నీళ్ళు తీస్తవే అయ్యో బిడ్డలారా ఓ బిడ్డు నా బిడ్డ స్వరూపమా నా బిడ్డ రజితమా మీరు బహిరంగ ఉంటుర్రి ఓ కొడుకులాలా మీ అక్కయ్యల మాటల గుర్రి ఏదన్న మాట అంటే మా ఉంటకి మాటరునా మా నాయనుంటగా మాటరునా అని నా బిడ్డల చెట్టు కేడతారు గుట్ట కేడతారు కొడుకులారా నా కొడుకరా మారయ్య కొడుకరా సమ్మయ్య నా కొడుకరా సంపాదు నా కొడుకరా ఓదన్న నా చిన్న కొడుకే ఓదన్న కొడుకే మీ చేతి బుక్కడ అన్నం నాకు బాగా తీరింది కొడుకులాలనే నవ్వరు పోతన్నయ్య మిమ్మల్ని అవ్వలేని కొడుకులు ఎత్తన్నయ్య మీకే బాధ వచ్చినా నన్ను చూడరారు కొడుక ఇవల్ల కొడుకులకు కోడళ్ళకు వాసి బిడ్డలకు వల్లులకు మనవలకు మనవరాళ్ళకు వాసి కన్న తల్లి రాజమ్మ మరి తలంత బలగాన్ని విడనాడి లోక వెళ్ళిపోయినా
మా కొడుకులు ఈ జన్మకు మనకు ఉన్నారో లేరో తెలియదు. నువ్వు అన్నమాట నిజమేనమ్మా. కొడుకుల గణాల కోరికలు తీరాలి, బిడ్డల గణాల భ్రమలు తీరాలి. అక్క పిల్లలు అక్కలకు రారు, చెల్లె పిల్లగాళ్ళు చేతికి రావోరు, చుట్టాల పిల్లగాళ్ళు శుద్ధిగతులు పట్టవోరు అంటారమ్మా. భార్య భర్తలను ఏ జన్మ లోపల ఏ పాపం చేసినామో, పెరిగే పిల్లగాలను ఎత్తి కొట్టినమో, తాగే బావుల మందు ఆరవోసినమో, తినే ఇస్తారు గుంజి పారేసినమో, గుమ్ములకు నిత్యాన్ని వేసినమో, గూళ్ళు గిట్ట దొంగిలిచ్చినమో, ఎద్దు మేసే గడ్డములకు ఇట్లా అగ్గంటు పెట్టినమా, తాతలు వేసిన పాపమా, తండ్రులు పిత్రులు పితామహులు చేసిన పాపం ఇట్లా కావచ్చునమ్మా. ఈ జన్మకు మనకు కొడుకు లేడా అని తెలిసేటి భార్య కన్నీళ్లు తుడుస్తున్నాడు. బామా ఏడోపు తుడోపు అయినా నువ్వు కొడుకుల కొడుకు బాధపడుతున్నావు కాబట్టి ఇప్పుడు ఏగిరముగా 7 దాశాలు ఎంబడి పెట్టుకొని తిరుపతి తీరంగం నంది మానంది కాశీ గయ్య యమలవాడ పుణ్యక్షేత్రాలు తిరుగు. ఒక గురుడు మెచ్చాల పరమోడి కట్టాలి, పలగురుడు మెచ్చాల పరమోడి కట్టాలి. ఒకవేళ ఇట్లా నువ్వైనా కాడ ఏ భగవంతుడు అన్న వచ్చి మన కడుపు లోపల 2 బిడ్డ తోడ కొడుకు బలం దొరుకుతూనే ఎనుకో మన తిరిగి రమ్మన్నాడు. లేకపోతే మన ముతములు మునిగిపోని గతములు వెళ్ళిపోని నీ పానం అక్కడ పోవాలి, నా పానం ఇక్కడ పోవాలమ్మా. ప్రాణేశ్వర భగవంతుడు పూయలు వేసి 2 బిడ్డల తోడ కొడుకు బలం తెచ్చుకున్నావయ్యా. నాకు కొడుకు కావన్నంటే భగవంతుడు పూయలు చేద్దాము, నాదా అంటే సరమంచిది బామ పూయలు చేసినందుకు పోదాము అన్నావు. భర్త మాట శివన పెట్టి ఆ తల్లి చూడు సుందరదేవి గుడ్డలకు బెల్లు ఉన్నాయి. సురగల్ల దేవతల పూయలు వేసి అటువంటి కొడుకు బలం తెచ్చుకుందాము అన్నదా. తల్లి తడిబిడ తానం వేసి తడ వస్త్రం విడిచిపడ వస్త్రం కట్టుకొని కూసుమ్మరేకలు గుత్తంగా కోనమాందాల పట్టు చీర మడల మీరే కట్టి అల్లల్ల పుల్లలు ఆ కొప్పు సౌరాలు కొప్పుల్ల మల్లలు గుప్పించి పెట్టుకొని భార్య భర్తలు అటువంటి పూజలకు ఎట్లా పోతున్నారయ్యా ఓ పెద్దలలో. ఎట్లా పోతున్నారు బయలు వెళ్ళిండ్రు దేవ భార్య భర్తలైనా, బయలు వెళ్ళిండ్రు దేవ భార్య భర్తలైనా, అరే వాడలైనా ఊరంటూ వాస్తున్నారు ఊరంటూ వాస్తున్నారు
భార్య భర్తలు ఆ గుళ్ళ పూజలు చేస్తాం అని కోరి పూజకు తగిన పూలమాలను పట్టుకొని భార్య భర్తలు అచ్చమల నిచ్చమల్ల బొడ్డు మోసంగి సర్వ సంపంగి దేవ గన్నేరు పూలు పట్టుకొని అదో గుడి వేడిగా చిండ్రు భార్య భర్తలేమో గుడి వేడికి ఎప్పుడైతే వచ్చిండ్రో ఆ గుళ్ళ చూడబోతే పిట్టల కౌసు పిక్కల మంటి కాకుల కౌసు కాళ్ళ మంటి కనబడుతున్నది ఎండి తట్ట బంగారు పారబట్టి గుడి లోపల కసుపు తీసి బయట పారబోసి గుడి వంత వరకు వజ్రంగ వెళ్ళి ముగ్గులు సింగ వెళ్ళి ముగ్గులు వేసింగులు పట్టి అద్దాలు పెట్టినిచ్చమా గురుడు దాపి పందు బండారి పారబోసి ఎదురు బండారి ఎదురు పోసి అటువంటి ఓ తండ్రి జంగమయ్యా అభిషేకో ప్రియ శంకర లంకరో ప్రియ విష్ణు కలత ప్రియ నారద ప్రియ భోజన సర్వడి నీళ్ళ గురించి సంతోషపడే బోలా శంకరునివి తండ్రి అన్న ఉన్న వారికి పిల్లెందుకు ఏమో పిల్లలున్న వారికి అన్నం ఎందుకు ఏమో తండ్రి నారు పోస్తాడు నీరు పోతాడు నీరు పోస్తాడు నారు పోతాడు కోటరి ఇస్తాడు వాటర్ ఇస్తాడాట అగో వాటర్ ఇచ్చటి వాడు స్టప్ ఇస్తాడాట అరే 10 ఏళ్ళ పబ్బది బట్టి 5 ఏళ్ళ హారతి బట్టి ఓ తండ్రి సంగమయ్యా ఎక్కడ ఉన్నావు తండ్రి అని ఎక్కడ ఉన్నా బండ కింది గప్పకు ఆధారం పెట్టి పాలుల కర్తవు తండ్రి ఇసురు లోపల పురుకు అన్నం పెట్టి అరదాతవు అన్న ఉన్న వారికి పిల్లలు ఎందుకు ఇవ్వ పిల్లలు ఉన్న వారికి అన్నం ఎందుకు ఇయ్యవయ్యా అని భార్య భర్తల ఓం నమః శివాయ ఓం నమః శివాయ ఓం నమః శివాయ అని ఏనాడు పూయలు ఎత్తుంటే కుడి గంటి శోకము కుమ్మదార వర్షం ఎడవ గంటి శోక వెరలై సాగుతున్నది భార్య భర్తల గంటి నీరు ఎవరికి మేళం అందుతున్నది భార్య భర్తల కన్నీరు కలుతాది రామయ్యో ఈ సంగమయ్యకు
పొందవచ్చనమ్మా అయ్యలా లేడు అందుగాడు ఎందెందు వెతికినా అందుగాడు నమ్ముకున్నోరికే నాది అంద ఉంటాడా అదృష్టం అతడు ఓటోడు ఎవరు దురాదృష్టమత్తులు బాగేయాలంటే ఎవరి తరము కాదు కొట్ట కొట్ట ఒకరవుతందరు తిట్టంగా ఒక మాట నరి ఏ పుట్టలు ఏ పామున్నది ఏ చెట్టు ఏ పింట ఉన్నది ఏ పింట మనసు లోపల ఏం ఆలోచన ఉన్నది ఎవరి దాని భార్య భర్తలు అయ్యేతో వల్ల ఊరు లేచి పెయింది గుడిని కళ్ళ చూసి గుడి పేరు కచ్చి ఎండి తట్టబట్టి బంగారు పారబట్టి గుడి లోపల కస్మాన్ తీసి బయట ఎత్తిపోసి సుందర గోళ్ళ శుద్ధి పెట్టి కందాల కలిపి ఎదురు బండారి ఎదురు పోసి పందు బండారి పారబోసి శుద్ధి పెట్టి ఆకు మీద పోక మీద సూది పెట్టి సూది మీద సిరిసి పెట్టి సిరిసి కిందికి పెట్టి సిరిపదాల మీదకి పెట్టి శంకర ఎక్కడున్నావయ్యా గరల కంట మాల గంగదేవుడ పక్కన పార్తి గొప్పర గంగదేవి కోటి యంత్రాలు కోటి మంత్రాలు గలవాడ కింద వయ్యే శివకు మీద వయ్యే పక్షికి అన్నం పెట్టే వరదాతను అంటారు తండ్రి ఓ తల్లి పార్వతమ్మ ఏ మంత్రి గన్న బిడ్డ ఇంపు గల్ల పార్వతి దక్షిణ గన్న బిడ్డ దయగల్ల పార్వతి మేన గన్న బిడ్డ నా మేరు అమ్మల గన్న అమ్మవే పూరమ్మల గన్న పూల పుట్టమ్మ జగవేరలోక మాత కారుణ కారుణ గోపుర సంపూర్ణ సర్వామయ పాప నీ పేరు చెప్పగా నిలువెల నా మంచి పొంగి పలించే దేవాసంగమయ్యా సిరిసల ఎల్లు సిద్దిపేట ఎల్లు సిలకాల పెదకాల కలికత్త కాలికమ్మ బెజ్జవడ కనకదుర్గమ్మ సిగడవాల మంకాలమ్మ ఏకొండ తన్నాని ఏనాడు కలకల కలకల కన్నీ తీస్తా అంటే దేవుడు కూసున్న గద్దె కళ్ళ కిందలైతున్నదో అన్నం ఉన్న కన్నీరా అన్నం లే కన్నీరా పిల్లున్న కన్నీరా పిల్లలు లేని కన్నీరా ఆవు కన్నీరా గోవు కన్నీరా గొడ్డు కన్నీరా అని దేవుడు ఏనాడు వర్షతుల వంజన వేసిండు భూలోక నగరం లోపల బుద్ధి గల్ల పట్టణం అంటే పేరు గల్ల పట్టణం అంటే సుందరశీల పట్టణాన్ని పరిపాలన చేసారా సుందరశీల మహారాజ్ భార్య కన్నా తల్లి సుందరదేవి గారు ఇద్దరు బిడ్డలు చిన్న బిడ్డ చదివే ఇద్దరు బిడ్డల తోడ కొడుకు సంతానం కావాలా అని భార్య భర్తలు గుడి లోపల పూజలు చేస్తున్నారు లేదా దేవుడు ఏనాడు వర్షతుల వంజన వేసిండో ఇద్దరు బిడ్డల తోడ కొడుకు ఫలం ఉన్నదయ్యా ఈ మంట నవ్విస్తా లేకుంటే వెళ్ళి వస్తానని దేవుడు ఇక్కడ యాపా గోడు బండారు పట్టిండు బండారు కొంతమంది బండారి అనగా పసుపు మక్కల పుట్టింది మేర బండ తిరుపతి పుట్టింది ఎడ బండారి కాసుల పుట్టింది గజపల్ల బండారి రారాజు మల్లయ్య బొమ్మేల గల్లవో నీరమ్మ కన్న కొడుకు వంశమంతుడు మల్లయ్య చెట్లాడు దేవదారు కుల్ల పెట్టి ఓరాడు తిరుకొల్ల ఓడిచి మొక్కలు తిరుకొల్ల మొక్కించి కర్రవని కోసి కందులు చేసి బండికి బండారు తెచ్చినవు రా బావడా మల్లయ్య నీ బండ నాకు పని చేయాలా అని తిరికడి యాపాకు పట్టి దండవాడు మంత్రుల మంత్రే
అంటే బాలమావుడు పండై పుట్టింది బిడ్డ ఈ తిరిగి వస్తే దేవుడే వచ్చి నన్ను ప్రాణాలు పట్టుకొని పరివారం కోరుకుంటూ బిడ్డ అన్నాడు దంగ వేషం కట్టుకోరు గుళ్ళ బేడికి వెళ్ళిపోయి లోపల కలిపి మధ్యలో మాడేసి గుడి బేడికి ఎట్లా వస్తున్నాడు దంగమయ్యా ఎట్లా వస్తాడు మంచి మనసులో మించిన దైవం మనసులో కలదు నరుడా నువ్వు మనవసు రాముడా Yeah.